포도를 전자레인지 넣으면 그 결과에 깜짝 놀라실 거예요. 살림은 쉽게 꼼수 살림. 밀가루로 깨끗이 세척한 포도 한 송이를 전자레인지용 넉넉한 그릇에 담아주세요. 이제 포도를 쥐어짜듯 주물러 으깨줍니다. 설탕 5큰술을 넣어주세요. 으깬 포도와 설탕을 잘 섞어주고 이제 전자레인지에 넣고 7분간 돌려줍니다. 뜨거우니까 꺼낼 때 조심하세요. 포도 건더기를 체에 걸러 포도즙과 분리해줍니다. 와, 이건 정말 리얼 포도즙이네요. 다시 전자레인지 넣고 5분간 돌려주면 수제 포도잼 완성! 포도잼이 흐를 정도로 묵더라도 식으면서 점점 되직해지고 굳어져요. 식빵에 발라 먹으면 너무 맛있어요. 포도잼 만드는 법 정말 쉽고 간단한데 집에 포도 있으면 만들어 보세요.